พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 5 พี่น้อง มันออก 222 พี่น้อง ออก 24 ตัวเลยเนาะครับเนาะ เฮาก็ตามกันต่อเนาะ งวดวันที่ 6 เนาะพี่น้อง สำหรับงวดวันที่ 5 นี่ก็เข้าแต่เด่นเด้อพี่น้อง ให้เด่น 2 กับ 1 เนาะ ก็มาที่ 2 เนาะ แต่ว่าบ่มี 22 เนาะ เพราะว่าบ่าวบ่มักจับคู่เบิ้ลอยู่แล้วพี่น้อง สำหรับ 2 เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ แต่ว่าไผเป็นสายรูดสายวิ่งก็คงสิได้อยู่ดอกพี่น้อง แต่ว่าบ่าวบ่ได้ลงเป็นคลิปให้เนาะ ลงเป็นภาพให้เนาะพี่น้องเนาะ สำหรับในช่องก็เนาะพี่น้อง บ่มีเวลาอัดคลิปเนาะ มื้อนี้ก็เลยมีเวลามานั่งอัดคลิปให้พี่น้องเนาะ งวดวันที่ 6 เด้อพี่น้องนี่ สำหรับลาวพัฒนาเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ นี่ งวดก่อนเนาะ เด่น 98 เมื่อคืนนี่ 86 เนาะ มื้อนี้เด่น 2 กับ 1 ก็มา 22 นี่ สำหรับงวดต่อไปเนาะ 5 กับ 4 พี่น้อง สำหรับเด่นเนาะ เด่น 5 กับ 4 เด่น 5 รอง 4 เนาะครับเนาะ นี่ สำหรับลาวพัฒนาเนาะ เด่น 5 รอง 4 เด้อพี่น้อง เฮาก็มาจับคู่นำกันเด้อพี่น้อง เด่น 5 กับ 4 890 ออกวันพฤหัส ก็จับเลยพี่น้อง มันมาหยังมื้อนี้ มี 52 เนาะ 52 56 58 52 58 56 57 เนาะ ลืม 42 46 48 47 เด้อพี่น้องเด้อนี่ สำหรับเด่นเนาะ ให้เด่น 5 เด้อพี่น้อง สำหรับลาวพัฒนาเฮา เด่น 5 เนาะครับเนาะ นี่ มันออก 22 เพิ่นว่าเด่น 5 เด้อพี่น้อง นี่ก็คือแนวทางเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะ ชุด 3 ตัวเม็ดเดียวเลยพี่น้อง 258 เม็ดเดียวเนาะครับเนาะ นี่ ไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับ